สบายดีพี่น้อง สบายดีเบิดทุกผู้ทุกคน สบายดีตอนเช้าๆ เนาะพี่น้อง ตอนนี้เป็นเวลาประมาณ 7 โมงเนาะพี่น้อง คลิปนี้บ่าวเอื้อลงมาที่บ้านนาพวกเนาะ เพราะว่ามีการล้มงัวกันเนาะ แล้วก็ทำพิธีหลายๆ อย่างเนาะ กินสิ้นห้างนั่นเองเนาะ กินสิ้นห้าง กินจั่งใดก็คือฆ่างัว แล้วก็จ้ำให้เจ้าปู่เจ้าตา หรือว่าปู่ย่าตายายที่เพิ่นล่วงลับไปแล้วเนาะ ให้ทุกคนได้รับรู้ว่าเฮาหย่าร้างกันแล้วเนาะพี่น้อง ก็คือหลายคนอาจสิสงสัยเนาะ เมื่อวานนี้ก็คือที่บ่าวเอื้อยังบ่ได้ว่าออกคลิปก็คือยังบ่แน่นอนเนาะ แต่ว่ามื้อนี้แน่นอนแล้ว บ่าวเอื้อก็เลยฟันธงเลยว่า โอเคเนาะ เจ๊ลอเพิ่นก็หย่าร้างกับแฟนเพิ่นเนาะ ก็เลยกินสิ้นห้างเนาะพี่น้องมื้อนี้นะ ไปเบิ่งภาพบรรยากาศเนาะพี่น้อง แต่ว่าจ้ำมื้อเช้านี่แม่ยายเลียนเพิ่นทำเสร็จพิธีไปเรียบร้อยแล้วพี่น้อง เลยบ่ได้ถ่ายให้ทุกคนได้เห็นเลย แต่ว่าก็เป็นการผูกแขนแล้วก็กินข้าวเนาะ กันกับผู้ใหญ่ผู้โตเพิ่นประมาณนั้นเนาะพี่น้องเนาะ ไปเบิ่งนำกัน คือว่าภาพรวมๆ เนาะพี่น้อง บ่าวจิ๋ว บ่าวอูด เอ้ย บ่าวอูดบ่ได้มา บ่าวอาด หลายๆ คนเพิ่นกำลังลงมากินข้าวกินน้ำกันสิประมาณนี้แหละพี่น้อง ป๊าดโธ่ ทางพู้นกะตั้งวง ทางพี้กะตั้งวง เอาจิ๋วเนาะ จิ๋ว มื้อนี้คือสิอิ่มหนำสำราญเลยเนาะมื้อนี้ โอ้น เอ้ย เว้านำบ่ บ่เว้า กอกจิกเด้ กำลัง กำลัง คือสิอิ่มหนำสำราญเนาะมื้อนี้น่ะ ฮะ ถามไหม เบิดไหน มันกำลังซอยซี้นพี่น้อง พากันกินข้าวแล้วก็เบิ่งก็สิไปผูกแขนเนาะพี่น้อง เบิ่งทางนี้ โอ้ย กะเสียวกะหยังอยู่ทางนี้ เพราะว่าเพิ่นกำลังซอยซี้นสดๆๆ อยู่ ประมาณนั้นนะพี่น้อง นี่พี่น้องเอ้ย เฮ้ย โอ้ มันคือแดงแท้ โอ้ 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 เออ เอ็งบ่กล้าถ่ายใกล้ว่ะจิ๋ว เอ็งย้านมันแดง บ่ยันเด้ซะ วุ้ย ตอนเชือดนั่นแหละแห้ง แห้งแล้วมันเอาบ่มาจักเทื่อ เป็นตาย้าน หันจิตติดเหลือง เจ๊เนาได้หยังกิน ได้ละบ่ ยัง ได้ละบ่ตับ ตับน่ะจิ๋วกินเบิดแล้ว เอาจิ๋วนี่บ่ได้เรื่อง ยังน้อยเดียวหนึ่ง น่ะ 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 มื้อนี้น่ะ ซอยอีกแล้วน่ะ เอาไว้ให้เฮานี่ ตับน่ะ เฮาบ่กล้าถ่ายใกล้นะ มันแดง โป้ บ่มีกะเหลียวเห็นสีแดงๆ นี่แล้วก็ตัวใด อันพ่อใหญ่ยูทูบแต่ก็ได้ ผูกละแขนแล้วเนาะ กำลังสิผูกแขนบ่ เออ กำลังพากันเตรียม เฮ็ดอยู่เฮ็ดกินเนาะ ผูกแขนใส่ผ้าขาวพี่น้อง นี่ค่ะ เลิกรากับแฟนเรียบร้อยค่ะ โสดแล้วนะ ใช่ไหมเจ๊หล่อ เขาโสดแล้วนะ เขาโสดแล้วนะ เนี่ย เอามะกอกมาเฮ็ดกินเนาะ สิพากันขึ้นผูกแขนอยู่เทิงแล้วบัดนี้ โอ้ ผู้ใหญ่เพิ่นขึ้นเฮือนแล้ว นี่ผู้เฒ่าเพิ่นกำลังย่างขึ้นเฮือนพี่น้อง อันพ่อใหญ่แหล่ ปูนไปผูกแขนอยู่เฮือนนำกันพี่น้อง สิไปไส ฮะ หลานสิไปไส บ่ เมือเฮือนอ้ำ เมือเฮือนอ้ำบ่ มาเฮือนอ้ำ เมืออ้ำ เมืออ้ำ มาหาเติ้น ไป บ่ อ้ำ นี่นะ เติ้นเด้ อ้ำ มาหาเติ้นอยู่ เอ้ย เออ นี่เด้เติ้น เติ้นเห็นอย่างเดียว นี่เติ้น นะเติ้นเนาะ ปะขึ้นผูกแขนปะ ปะ นำพี่ตึงเด้อ เห็นพี่ตึงถือ เพิ่นผูกแขนกัน หาพี่ตึงผู้ พี่ตึงอยู่เฮือนครัวผู้ หลังนะพี่น้อง เฮ็ดอยู่เฮ็ดกินกัน มีงานกวนจ้ำ เอ้ย บ่แม่นกวนจ้ำ เขาเอิ้นอิหยังวะ พ่อใหญ่ก็เฮ็ดควันทวนๆ เด้ เขาเอิ้นอิหยังก็เฮ้ย ฤกษ์คือ อันอิหยังก็มื้อเช้านี่ แม่ใหญ่เรียนลาวเฮ็ดนะ จ้ำบ่ ให้ปู่ย่าตายาย อ๋อ จ้ำแม่แล้วเลย จ้ำพ่อจ้ำแม่ พี่พ่อพี่แม่ เออ อย่าขาดกัน แล้วก็ขาดงัว แล้วก็ฆ่าพ่อแม่ตายไป เฮ็ดเนาะ อะไร ตับเฮาน่ะบ่ได้กิน มาใช้จอกคือบ่ จอก ถูกกับบ่แม่น เราก็จะโก้เลยจอก แล้วรอจอกได้รอ เนาะ ขึ้นแล้วค่ะ อันนิวดิ นิวเอ้ย นิวบ่ขึ้นนำแม่บ่ มา มาเลย ใช่เลย บ่ สันหยัง สันหยัง มันใหญ่ถูกเนาะ สันหยัง สันหยัง ขึ้นไปผูกแขนกันก่อนพี่น้องปะ แทนน้ำพังกันกิน เดี๋ยวเราจะขึ้นไปผูกแขนนำกันพี่น้องปะ ไป ยัง เกือบอีลอยได้ใช่ไหม สวัสดีค่ะ สวัสดีค่ะ อู้ มักแป้งๆ นะ เสี่ยวหยอง แม่อ้าย จับชื่อๆ ได้ ลูกๆ หลานๆ หลายพี่น้องเอ้ย อันนี้อ้ายเอาตัวนี้ นี่ นี่ ว้าวจ้ะ แน่ เอาเต้า เต้าอันนี้มีด้วยนะ จะคือแม่หรือคือพ่อ เอาเต้านี่อะ สงสัยสิคือพ่ออยู่ สบายดีพี่น้อง สบายดีไหม สวัสดีค่ะ เติ้นบ่ได้มาเต้า เต้าหรือแค่ ไปอ้วน ไป ไป เจ้าผู้กี่ตัวหลานกับเต้าเจ้า เงินพี่น้อง มันพอใจเด้ อันนี้เป็นภาพบรรยากาศผูกแขนเนาะพี่น้อง เพราะว่าเนี่ยเป็นนักว่าอาจารย์ โอ้ย โตผู้เฒ่าเขาเปล่า เฒ่าก็เฒ่าร้อนหลายปีจะซื้อ เอ้า บอกเอาให้เพิ่น คันมีคนเว้าก็เว้าเลย เปิดเล่นไว้เมื่อกี้นี่สั่นเนาะพี่น้อง บ่าวเอื้อก็เลยบ่ได้กด อันนี้ มาบ่าวชีมา มา เอาไปนั่งพุ้น พาเข้า เฮ้ย เอาเต้าเอาคืนมาบักเป๊กๆ ยังยากอยู่เบิ่ง เป็นเวร เต้าดำ เอาเต้า เต้า งานใส่ขนม ดังไปเรื่อยนะ สิม่อนไปเรื่อย เอาไว้ไว้ เอาไม่ร้อย เอาลูกมือ แคบเลยลูก แคบเลย นั่นนี่ข้างนอกนี่ นี่ข้างนอกนี่ ยืน เติ้นได้สิกินลูก มันต้องเอาใจกินแม่สั้น เป็นพิธีผูกแขนนะพี่น้อง ก็คือผูกแขนใส่ผ้าขาวเล็กๆ น้อยๆ อ่ะ เดี๋ยวให้เพิ่นผูกแขนกัน กินนะ กินน้ำไหน เบิ่งลูกเบิ่งหลาน รุ่นอ้ายเขาเขาพัก จับเอาเอื้อยแนวนั้นเลย จับเอาเอื้อยใน ผูกแขน ว่าอะไร จับเขาว่า จับต่อๆ กันพี่น้อง ผูกแขน จนเอาไม่ หาไม้ เอาไม้ลูก เอา มา โตเลย แม่แล้ว เจ้าสุดแหละ โตเลยนะ ว้าย พ่อ พ่อ ดีว่าไปโตแม่นแล้วเนาะ เขาเนี่ยยังน้อยยังหนุ่มก็ที่ว่าสุด สุด ระวัง เพิ่นลูกโตเพิ่นว่าลูกกูลูกมึง ก็ต้องระวังว่าคนเดียวเรา ระวัง โอ้ย เอานุ่นใช่อะ ดังยังตีเลย เอา เราเอา ชุบจะถอยเราอะ แม่นความลาว คนแล้ว โอ้ย ลูกเป็นใหญ่ เป็นฟังเป็นท่าไปเป็นบ้าน เป็นบ้าน มันเสมอหัวใจ เนาะ ละบ่าวเนาะ คนนั้นมีน้อยมาเด้ ผูกแขนน้อยพี่น้อง เพราะว่าผูกแขนแล้วเพิ่นก็สิไปไทยเนาะ เพิ่นสิไปเฮ็ดงานอยู่ไทยกับลูกเพิ่น เจลอ บ่าวชี แล้วก็หมู่อ่ำเนาะ ส่ำนี้ เพราะว่าเพิ่นเลิกลากับแฟนไป เมื่อวานนี้ก็คือเป็นการคุยกันเรื่องหย่าร้าง ฉีกใบทะเบียนถมรถเนาะทุกคน แล้วก็ทำบทบันทึกไว้ แต่ว่ามื้อนี้ก็พากันผูกแขนน้อย ไปส่งบักตาน้อยอยู่นะ มันเว้าแล้วมันอยู่เขาบ่ส่งเขาบ่เนาะ ลั่น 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 เอ้ย ก็จะประมาณนี้แหละพี่น้อง เดี๋ยว ผูกเจ๊แนว จักล้าน โทรขึ้นมาให้ลง เจ๊แนว จักล้าน จักล้าน ผูกแค่เงิน การเสื่อง ผูกแค่ปากผูกแขนไม่เงินน่ะ เอา น่ะ เอาผูกที่ปากแขนน่ะ ใส่มือโลด ใส่มือโลดบ่ ใส่ผ้าขาวนี่โลด เฮ้ย ถ้าแขนไปเฮ็ดสัก คุณไม่เฮ็ดสัก ได้ เอานะ นี่จับมือ ผูกแขนก็สิประมาณนี้เด้อพี่น้อง เดี๋ยวเราผูกแขนลงไปหากินข้าวกินน้ำกันพี่น้อง เดี๋ยวเพิ่นก็สิไปทำงานแล้ว พรุ่งนี้ก็ ยังกะโตแล้วอดเอาแล้วบัดนี้ เบิ่งลูก เออ เบิ่งลูก ลูกก็เบิ่งแม่คือเก่านั่นแหละ ลูกก็ต้องเบิ่งแม่ บ่แม่นสิว่าใช้แล้วเมื่อยได้ บ่แม่น มันช่อมันยกคนละมันบ่เกิดอยู่ตรงไหน ยังก็อดคิดว่าแม่กูบ่มีพ่อได้ โดย เบิ่งลูกเด้อ เอามาผูกมันนี่ เอามาผูก ผูกก่อนเอ้ย มาเด้อ เด้อ เอ้ยน้อง เอาเฮ็ดได้แล้ว เนี่ยมันยังอยู่ ไปเฮ็ดเวียกก็ตื่นเช้าแล้วเอ้ย ลุกแต่เดิก ซากันกับแม่แล้วบัดนี้ ตี 5 ก็แจ้งแล้ว แขนใส่ผ้าขาวสิประมาณนี้เนาะ เดี๋ยวขออนุญาตตั้งกล้องเด้อพี่น้องเด้อ มาเฮ้ย มา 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 มาพี่ มาพี่ ยุ่งมาพี่ อุ้ย บิ๊กจิ๋ว บิ๊กจิ๋ว มา บ่าวเอื้อไปผูกแขนกันเด้อพี่น้องเด้อ สิผูกหยังน่ะ เอาเงินใส่มือเอื้อยนะผูก อีหยัง เอาผูกแขนเอาอะ มันบ่หมุน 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 จกใส่ เอา เอาเชือกพู้นแหละเนาะ โอเค คิวเอาเชือกใหญ่ๆเด้อ เอ้ย เอานี่ พันควย เออ กับพันควย แล้วมาแดกเนาะ พันควย ใหญ่ได้บาดนี้ ผ่านได้ เห็นความบ่ดอก เอาเลย เอามือเลย นี่ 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 ให้ เอาผู้ใดพอพลังบ่แม่นผู้ใดบ่เบิดนะ เอาได้ธรรมดา เอาพอพลัง แล้ว โอ้ย โอ้ย ลูกมึงเฝ้า มึงมาเอา ลูกมึงเฮ็ดเวียก ไปกวาดฟ้องมา ส่งเขา เดี๋ยวจะให้ระเบ้าหาให้พอพลัง แก้วมันกิน โอ้ย โอ้ย มาเอาไอ้ลูกมึงเป่าแล้ว นี่แหละพี่น้อง พากันผูกแขนแล้ว แล้วก็เพิ่นไปไส คุณจรัญ ลงล่างนี่ คุณจรัญ ลงล่าง คุณจรัญสิไปไส ลงล่าง ลงล่าง บ่ ลงล่างบ่ เฮ้ย เฮ้ย ไปยัง ลงล่าง ลงล่าง ลงหนึ่ง ก็สร้างคุณจรัญนี่เด้ ไป มาอีกแล้วพี่น้อง อาจจะวุ่นวายเนี่ยจักหน่อยเด้อพี่น้อง กล้องก็อาจสิสั่นๆ จักหน่อยพี่น้อง เพราะว่าถ้ากดกันสั่นแหละ จะใกล้แล้วก็บ่ค่อยแจ้งเนาะพี่น้อง นี่ผูกแขนกันต่อจ้ะ เดี๋ยวเจ้า เจ้าแบบไหน เอาแต่น้ำปลาเท่าที่บอก แต่งตัวงามให้เขาอิจฉา เด็กกันยังว่าบ่ให้เอา ใส่งัวใส่บ่ มันสออย่าง เราบ่ใหญ่บ่แม่นแล้ว ไป ผู้เฒ่าเพิ่นกินข้าวกินน้ำพี่น้อง เดี๋ยวเฮาก็ลงไปเบิ่งของอยู่ของกินอยู่ทางด้านล่างนะพี่น้อง เขาบ่ให้เอาเป็นโตบาดนี้นะ ทางแน่ละบ่าว เอาเป็นหยังบาดนี่ เอาแต่วิญญาณมันเด้อ เขาว่าเป็นโตเอาวิญญาณมันเท่านั้นแล้ว ผู้เฒ่าพากันกินข้าวพี่น้อง ไป ลงล่างเฮากะ กินแล้วข้าว แล้วกิน กินน้ำบ่ เอาก็ไปกินข้าว กิน ไปกินอยู่ เตรียมได้ยัง ไปให้ยำซีนยำได้ ได้ลงกินข้าวไปพี่น้อง นี่ 5 เปอร์เซ็นต์ เอาเฮ็ดอะไร เอาเฮ็ดอะไร ว่ายังไง ว่ายังไงฮะ สี่ห้า เอาคุณคายบ่ ฝากพี่น้องลงไปกินข้าวนำกันเบิดสุทุกคนนะ จิ๋ว จิ๋วเอ้ย ย่าง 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 โอ้ย ทางนี้ก็เป็นตาย่านแดงจึ่งขึ่งอยู่ เออ ตักนะแม่ในไซ มีแต่แนวเป็นตาย่าน ตาย่าน นี่ใส่แนวกินนะ คันเอาสิชุบให้นี่ บ่ ก็อันนี้นี่ เอาบ่ อันนี้มันสิเอากระชุบ มันกินเลยแล้วว่าบ่ทำนะ ใครเฮ็ดปลากระเทา เดี๋ยว มากินข้าวแล้ว ใส่เบิ่งปลา บ่ อุ้ย สวยจังเลย ออกกล้องมาดี โปแห้งว่ะ บ่ หยุกกว่าเมื่อวาน ว่าก็พอแล้วเฮ้ย มันโปแห้ง จ้า มันหยุกกว่าเมื่อวาน กินข้าวแบบ ของหนูมี มีสองอัน เบิ่งเอาเบิ่งนะ เอา อย่าไปโดน ผัวไทยนี่นะ บ่วงอยู่เฮือน ผัวกินโลด ผัว เออ ผัวกินนี่แหละ ผัวซีน เอาอีหนูแน่ เออ เอา แล้ว มันกินแล้ว เอามาเพียให้เฮ้ย เอามาเพียให้ เอามาเพียให้แน่ ก็นั่งเซยแล้วแถวอีหนูเว้ย ลง ของพ่ออีหนูก็ให้เอาอีหนู เอาไปนะ ลุงกระเพาะ กระเพาะคือ มันแม่นปลาแดกหรือเปล่า มันมีบ่ใหญ่ ถ้าปลาแดกบ่ ขั่วซื่อๆเด้อ ถ้ามันเป็นซุปเด้อ เอาเป็นซุป ขั่วแล้วปลาแดก ปลาแดกไม่กันเพี้ย ปลาแดกนะพี่อ่ะ จุ่มมีเค็มบ่ บ่ได้กิน เจ้าก็กิน เออ เราใส่ปลาแดก ปลาแดกกระปุก ปลาแดกในกระปุก เราใส่แต่ปลาแดกในกระปุก แกงบ่ อยากให้เจาะ อยากแล้วจังเฮ็ดให้อยู่นี่ มาชิมเอาไผก็ได้ ใช่แล้วเพียน เพียนน่ะใช่แล้วนี่ เฮ็ดให้อีกบ่ บ่ได้กินน่ะ ปั่นน้ำต้ม นี่จะนั่งขึ้นหยอกค่ะแหละ ขึ้นย่างขึ้นหยอก โอ้ยมันต้องหยอกกันได้ เฮ้ย อยู่ อ้าว แล้วบ่อย่างนั้นเนาะ แล้วว่า ใช่ไหม เอาแหละ มันเบิดได้แนวกินตัวนี้นะล่อ ยังเท่านี้ได้นี่นะ ยังแต่อันเป็นพูดไว้หั่นแหละ แกงนี่ก็ใส่ปลาแดกบ่ บ่ได้ใส่แกงนะ ข้อยนี่แกงเขาบ่ได้ใส่ มีบ่อยากอีกกระเพาะนะ อันนี้เมนู บ่ได้เอามา นี่ เอามาซิมดู น้ำปลา มาแบ่งร้อยน้ำปลา อันนั้น ไปทำงานที่ไทยใช่ไหม ใช่ค่ะ จะไปแล้วนะคะ ตกมันนานไปนี่ไปที่สุดออกมา ตกมันนาน วันนี้เราไปอยู่เลย มาหาลูกค้า เอาบ่ได้รถใหญ่ก็สิได้คล่องแค่นี้ย่างมา เอาซิมเอา บ่พอบอก จัก ตักเอา มันบ่มีหม่องใส่ ใส่หลังคาพุ่นเนาะ อีหยัง เนี่ยละช่อง เพิ่นว่าอยากได้ เนี่ยละช่องละช่อง ป้าคือว่าสิลงมากินข้าว คือเลาะ ว่าบ่ได้รถใหญ่ก็ได้ท้องย่างมาพุ่นว่า ชิ้นน่ะบ่กิน ใครได้หวะ นี่ค่ะ ผักแล้วขนม บ่ได้สเต็ก บ่ได้ บ่ได้เด้ สิสเต็กนี่ซะนะ เขากินชิ้นห้า ชิ้นห้า เขาบ่ได้ว่ากินไก่ห้าง กินปลาบ่เจ้า โอ้ย เมื่อเลย แตกเบิดเลย น่ะ ข้าวกล่องข่อยเต็มๆเลย บ่ให้กินชิ้นเนาะ ตอนหม้อก็ล้างเลย เยี่ยมนะ อันยัง โอ้ย ตายเลย กูมันจะไม่ บ่ได้มาเลย บ่ได้มา บ่ฮู้ยังว่า น้องยังบ่ตื่นบ่ แต่มันจะว่ากินได้ แต่ว่าบ่กินตัวมันนะ อันนี้ละสิ โอเคพี่น้อง เอาเป็นว่าคลิปนี้ก็ขอเก็บภาพบรรยากาศกินข้าว ว่าผูกแขนเจ๊รอไว้ส่ำนี้ก่อนละกันนะพี่น้อง เอาเป็นว่าคลิปนี้ก็ไปแล้ว สบายดี แล้วเอาเงินเรากิน เขากินแล้ว